इस्कॉन के मुख्य केंद्र मायापुर में हरि नाम संकीर्तन के माध्यम से बांग्लादेश में हिंदुओं पर अत्याचार का विरोध किया जा रहा है। इस्कॉन के मुख्य केंद्र मायापुर चंद्रोदय मंदिर में राधा माधव की मूर्ति के सामने इस्कॉन के भक्तों ने बांग्लादेश में सनातनियों पर लगातार हो रहे अत्याचार के विरोध में हरि नाम संकीर्तन कर अपनी आवाज बुलंद की। इस्कॉन हेडकोয়ার্টার ছাড়াও বিশ্বব্যাপী সমস্ত শাখা কেন্দ্রে বাংলাদেশের ভক্তদের জন্য আজ হরিনাম সংকীর্তনের ব্যবস্থা করা হয়েছে। রাত 8টা থেকে সাড়ে 8টা পর্যন্ত হবে। 7টা থেকে সাড়ে 8টা পর্যন্ত এই হরিনামের মাধ্যমে এবং অহিংস উপায়ে এর প্রতিবাদ করা হচ্ছে এবং বিশ্বের বিভিন্ন শাখা কেন্দ্রে এটি করা হচ্ছে এবং সমস্ত বুদ্ধিজীবী। वहीं दूसरी ओर बांग्लादेश में अल्पसंख्यकों पर हो रहे अत्याचार के विरोध में कोलकाता स्थित इस्कॉन मंदिर में धार्मिक नाम कीर्तन का आयोजन किया गया। आयोजकों ने बताया, धार्मिक कार्यक्रम में बांग्लादेशी अल्पसंख्यकों की सुरक्षा के लिए प्रार्थना सभा आयोजित की गई। গতকাল চলে গেছে, এখন প্রেজেন্ট থেকে আমাদের খবর আছে কি অনেক লোককে এরকম আটক করা হচ্ছে। তো এটা অনেক চিন্তার বিষয়। আমরা পূর্ণভাবে কি বলবো, আমরা হোপলেস হয়ে গেছি, এত হোপলেস হয়ে গেছি কি আমরা আমাদের পাশে আর কোনো রাস্তা নেই। সেই জন্য আমরা জানি কি মহাভারতে যখন দ্রৌপদীকে চিরহরণ করা হচ্ছিল, তো দ্রৌপদী নিজে প্রথম হাজব্যান্ডকে ডাকে কি ভীম আমার রক্ষা করো, অর্জুন আমার রক্ষা করো, ভীষ্ম পিতামহ আমার রক্ষা করো, আর গুরুবর্গ আমার রক্ষা করো। কিন্তু দ্রৌপদীকে বাঁচাতে কেউ আসলো না, সবাই মাথা নিচে করে বসে থাকলো। আমরা দেখছি কি বাংলাদেশি হিন্দু ওরা 100 দিন থেকে দ্রৌপদী মতুম হেল্পের জন্য আবেদন করছে কি ইউনাইটেড নেশন আমাকে বাঁচাও, ইউনাইটেড নেশন হিউম্যান রাইট আমাকে। ब्यूरो रिपोर्ट PVTV न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें।